이거 맞고 잘 잤어? 잘 잤어요. 엄마 방에서 푹 잤어요. 좋네. 근데 아빠 이건 뭐예요? 이게 뭘까? 이걸 키면 엄청 뜨거워질 것 같아. 엄청 뜨거워지는데 이게 날로 나무를 떼서 불을 해가지고 여기를 이제 뜨겁게 따뜻하게 하는 거야 이게. 근데 얼마 전까지는 이게 없었던 것 같은데. 겨울에 추울 것 같아서 난로를 설치했어. 이거 새로 설치하신 거예요? 새로 설치한 거지. 오, 그러시구나. 진짜 보시면은 요렇게 생겼습니다. 요렇게 해서 저기 밖으로 연결되네요. 밖으로 연결돼 있다는 건 열기가 밖에 나가게 하는 거. 연기. 연기. 나무 타는 연기가 밖으로 나가지. 지난번에 아궁이 맞죠? 응. 아궁이 갔다 왔는데 이거는 또 똑같대요? 이것도 아궁이가 있지. 아이 여기요? 이게 바로 아궁이 역할을 하는 거야. 와. 그러면 나무를 뽀개가지고 여기에다 집어넣어. 그리고 불을 붙여. 그리고 얘를 닫아놓고 이게 뭘까? 이게 따뜻한 공기가 나오는 거예요? 바람이 들어가서 나무를 태우는데 바람 들어가는 양을 조절하는 거야. 이렇게 하면 나무가 천천히 타. 그리고 열어놓으면은 바람이 많이 들어가니까 나무가 잘 타. 그렇구나. 이거는 한번 설치하면 끝이에요? 막 여름에도 이게 있는 거야? 여름에는 치우면 좋은데 번거로워 치우려면. 그래서 내 생각에는 여름에도 그냥 이렇게 놓으려고 생각해. 이거는 뭐예요? 뭐 같아? 상상이 안 돼요. 뿔. 뿔. 상상이 안 돼요. 고구마 굽는 거야. 거짓말. 군 고구마 들어봤어? 안 들어봤어요. 군 고구마 몰라? 야키모. 야키이모. 일본에서도 있어요. 이제 불을 피워서 네. 고구마를 얹어 놓으면은 군 고구마가 돼. 그 옛날에 나뭇잎을 모여서 불 태우고 거기서 구운 고구마 했는데. 그렇지, 그런 원리지. 네. 이따 한번 해보자고. 네. 맞고 초등학교 다닐 때 학교에 이런 거 없었어? 없었는데? 나는 있었는데. 진짜요? 초등학교 때 이런 게 없어요. 아마 한국이 엄청 추워서 맞아. 그런 것 같아요. 한국 겨울이 추우니까 옛날에 학교에 가면 이런 것들이 교실마다 하나씩 있었어. 진짜요? 와, 아빠 근데 이런 거 하나 사려면 얼마나 해요? 이거 값은 다양해. 이 철판이 두꺼우면 비싸고 얇으면 싸고 한 30만 원에서 200만 원, 300만 원 그 정도 돼요. 엄청 다양하네요. 그래서 이건 얼마예요? 이거는 65만 원 줬어. 중간이구만. 중간. 오, 대박이다. 생각보다 싸네 그래도. 이렇게 큰데. 이제 우리 여기에다 나무를 떼야 하잖아. 네네. 장작을 패러 한번 가보자고. 네. 장작 패서 여기에다 넣어서 군고구마 만들어 보자고. 네네네. 대박이다. 어디 캠프 온 거 같아? 그러네. 밖으로 가봅시다. 운동화를 신고. 아이고. 햇빛 들어오니까 기온이 확 올라갔네요. 벌써 네. 1.4도다. 1.4도. 아까는 영하 5도. 와, 영하 5도. 한국이 춥긴 추워. 추워. 자, 이제 장갑 네. 끼고 도끼질 해봤어? 해본 적이 없어요. 도끼는 봤지? 네네. 도끼질 하면 아주 신나요. 아주. 네. 맞고 도끼 어디서 봤어? 지난번에 어디 그랑핑 갔었을 때 오빠가 팡. 마고 임신 중이라서 못 됐고. 오늘 드디어 할 수 있구만. 자, 가봅시다. 네. 여기로 가는구나. 이거 아까 방에서 어. 밖에 연결돼 있는 거다. 저기로 연기가 나가는 거야. 와. 우와, 엄청 높다 이거. 엄청 높다. 자, 여기에다가 이제 담아가지고 올 거야, 이 장갑. 네.
와 대박이네. 레트로캉. 와. 도끼를 가져올게. 네. 아이고 이런데 도끼 숨겨놨어. 대박이다. 와 저희 집 비밀 무기 엄청 무거워 보이네. 와, 어때 마코? 무거워. 무거워. 엄청 무거워. 그림 대박인데? 누구랑 싸우러 가? 작은 것도 있다. 자, 이제 우리 여기에서 작업을 할 거야. 아 얘가 대 뭐 이런 건가? 여기에다 놓고. 아 이거 진짜 얼마나 추웠으면 지금 보시면은 낮인데 얼었어요. 얼었어. 그러네. 와 다 얼었네 쫙 그냥. 대박이다. 알았어. 춥긴 춥나봐 확실히. 그니까. 이거는 뭐 하는 거예요? 여기 수로에 나무가 빠져. 아. 빠지지 말라고 작업을 해놓고 해야 편해. 오. 자, 일단 이제 작은 거부터. 자, 결이 있지? 네. 요런 거 이제 잘 잘라지는 거야. 자, 작은 도끼로. 자, 시범을 한번 보입니다. 보세요. 아니 작은 것도 힘드네. 얘는 한 번에 힘을 일격을 한 번에 딱 가해야 돼. 그러면 딱 뿌개진다고. 한번 봐. 와 대박. 와. 자 마코 알겠지? 알겠어요. 자세 어때요? 자세는 아무 상관없어. 갑니다. 자, 마코가 지금 힘이 네. 어디에 들어갔냐면 자루에 힘이 들어갔어. 여기에 힘이 들어가서 이게 세게 내려쳐야 돼. 네. 갑니다. 와. 성공. 근데 좀. 자, 그럴 때는 이제 다시 하는 거야 이제. 네 지금 잘랐는데 자, 이렇게 여기랑 그 다음에 이렇게 요거. 됐어. 갑니다. 이제 오. 좀 네 이번에 자, 다시. 네, 요거랑 네, 이거. 갈수록 작아지네. 오, 오. 잘했어. 네 이번에는 보시면은 날짝해졌어요. 네 와 완벽하게 아주 그냥 두동강이 났네요. 와. 자, 이제 아빠가 큰 거 해볼게 이제. 이게 큰 거 해야 신나 이제. 와 이거 진짜 크다. 와. 와. 허리에 힘을 주어서 도끼를 들어가지고. 우와. 이거 무섭다. 와. 자, 이제 이게 필요한 거야 이게 이제. 아 이거 뭐야. 와. 와. 대박. 와. 멋있다. 와. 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 자, 야 맞고 시골처럼 다 됐네 아주 그냥. 자. 네 이렇게 저희 자급자족 생활. 홀리가 먹은 거예요? 그렇지. 구멍이. 어디? 아 구멍 났어? 아 여기 있네 벌레. 아이고 오늘 점심이다 맞고. 와 이렇게 많아요? 아이고 계단을 내려오네. 자, 이제 1차. 네. 얘를 먼저 넣으면 잘 안 타요. 아, 네네. 얘를 먼저 넣어야 돼. 맞아요. 이거는 대나무거든? 이게 대나무를 밑에 넣으면 대나무가 잘 타. 이렇게 많이 넣어요? 이 정도 넣어야 돼. 자, 들어가 봅시다. 자, 놓고 이거 열고 여기다가 이제 넣으면 돼. 자, 그 다음에 이제 아까 그 나무를 가져오는 거야. 네. 무거워. 아유 큰 나무.
보시면은 아까 바꾸고 자른 거. 자, 이제 계산을 해야 돼. 여기에 이제 불을 먼저 붙일 거거든. 그러니까 얘가 타면서 잘 마른 나무를 밑에 놓고 그 다음에 그 위에다가 이제 놓으면 좋은데, 내가 보니까 얘가 제일 잘 탈 것 같아. 이렇게 놓고 이 정도 넣고 이제 불을 붙여야 되거든. 옛날에는 여기에다가 종이로 불을 붙여서 네. 했는데 어렵잖아. 네, 지난번에 어떤 독자분이 우리 아궁이 네. 그거 할 때 도치 램프로 하지 종이로 하냐 그래가지고 네. 그거 좋은 생각이다. 아, 댓글에? 댓글에. 그래서 도치 램프를 샀거든. 네. 아주 편해. 한번 봐. 구독자님 덕분에 감사합니다. 오. 이게 구독자님이 추천해준 도치 램프입니다. 이제 불이 점점 붙잖아. 됐어. 분위기 난다 진짜. 멋있다. 이제 한 10분 정도 되면 다 불이 붙어. 그러면서 여기 이제 불 타는 걸 즐기는 거야. 불 멋있지? 멋있어요. 응. 불꽃이 쫙 이렇게 올라가는 그 모습 보면서 생각도 하고, 그지? 네. 근데 응. 이거 아빠가 사자고 하신 거예요? 아빠가 사자 그랬지, 당연히. 우리 2층에 이사 가기 싫어가지고 난로를 피우고 1층에서 겨울을 나보자. 그래가지고 샀어. 그러시구나. 근데 이렇게 하면 온도 낮추면 더 전기세도 절약할 수 있고. 당연하지. 좋네요. 대신 도끼질을 해. 그러니까요. 그게 할 수 있으면 좋은 것 같아요. 자, 이제 우리 네. 군고구마 만들 준비해보러 가자고. 네네. 잘 타오르고 있습니다. 원래는 이 고구마를 통으로 넣거든. 그런데 고구마가 너무 커. 네. 그래서 반 잘랐거든. 이대로 넣어도 돼. 네. 그런데 이대로 넣으면 고구마 익으면서 진이 나와. 음. 그럼 난로에 붙으면 냄새가 많아. 아. 계속 나. 음. 그래서 포일로 싸가지고 네. 고구마를 굽거든. 갖다 집어넣으면 되거든. 와, 캠프 왔어? 지리산 고구마 캠프야. 캠프지 뭐 그럼. 자, 우리 굽기 시작했지? 잘 굽지? 네. 아, 밑에 장갑이 있구나 이렇게. 조심해야 될 게 그냥 잡으면 절대 안 되거든 이게. 그래서 항상 장갑을 끼고 고구마 이제 여기다 딱 열고 딱 맞지? 사이즈. 그러니까. 얘들은 와, 이거는 뭐냐면 이 탄 재가 내려가는 자리야. 근데 여기도 뜨거워져. 그래서 여기다가도 이렇게 붓는 거예요. 여기도 잘 구워져. 한 30분에서 1시간 그 정도면은 이게 잘 퍼지거든. 이따가 이제 고구마 퍼지면 한번 먹어보자고. 네. 여기 불 한번 봐봐. 괜찮지? 네. 와, 제대로 지금 불 붙기 시작했네요, 본격적으로. 따뜻하다. 맞춰봐. 짠. 아이고, 대박이네. 쟁반 갖고 와. 쟁반 아이고. 빠이빠이. 내려와서 이제. 엄마 빠이빠이. 아이고, 또 여행을 떠납니다, 하루는. 아꼬야, 네. 고구마가 이제 다 구워졌을 것 같거든? 네네네. 우리 꺼내서 먹어봐야지. 네. 맛이 어떨까? 맛있을 것 같아요. 나도 궁금한데? 이게 어느 때는 잘 구워지고 어느 때는 잘 안 구워져. 아, 그래요? 오. 오. 자, 한번 꺼내보자고. 네. 짜잔. 오. 잘 구워진 것 같아. 오, 얘도 잘 구워진 것 같아. 냄새가 너무 좋아요. 고구마 냄새. 짠. 아, 근데 진짜 아빠. 나무 해와서 집 따뜻하게 하고 고구마 농사 져가지고 이렇게 해먹으면 다 공짜네, 진짜. 아, 그럼 시골 살면 돈 안 들어. 부자네. 자, 우리 이제 가서 먹어봅시다. 아이고, 아이고. 아이고. 자, 이제 우리 고구마 한번 먹어봅시다. 네. 과연 어떻게 구워졌을까? 이거 너무 구워진 것 같은데. 오. 오, 잘 구워졌어. 괜찮아. 와. 뜨거. 오, 뜨겁다 이거. 봐봐요. 먹어봐야지. 자, 이제 먹어봐야지. 고래 먹어. 오, 맵다. 맛있다. 아스크림. 아주 그냥 맛있어?
맛있으면 신나. 하얀색 고구마. 맛있다. 와, 먹네. 지금 보시면 색깔이 아주 그냥 시켜서 와 장난 아니에요 진짜. 맛있다. 캠프파이어. 그치? 근데 진짜 고구마가 얘는 다르네요 색깔이. 이거 완전 다르네. 아 이거 엄마 이거 자주 이렇게 해 먹어요? 우리 자주 해 먹지. 뭐 얼마나 자주 해 그래요? 먹어? 일주일에 한두 번? 많이 해 먹네. 아 맛있다. 한 박스 다 먹었어. 아이고, 안 뜨거? 아 뜨거. 안 뜨거? 안 뜨거워. 안 뜨거워? 진짜 맛있어. 보통 하는 것보다 더 맛있는 것 같아. 재밌어서 맛있나? 하나도 잘 먹고 여러분 겨울에 군고구마가 최고예요. 여러분도 맛있게 드세요. 네, 맛있게 네. 드세요. 감사합니다. 감사합니다.